এহান জুবিন গার্গে দেশ এহান। আজি তার শ্রদ্ধাঞ্জলি, তার এলাহানলো শ্রদ্ধাঞ্জলি জানানি অরহান। জুবিন গার্গর আরাক এলাহানাত এহানাত মানে আদারে মিঙালে যে ফিল্মহান আমার বিষ্ণুপ্রিয়া মণিপুরী সিনেমাহান ঔহানাত নানা নানা সকল ঔহান গিরকে যেহানাত দেসে, অভিনয় করেসিলতা স্বপন সিনহা গিরকে। দিলা। আমার বিষ্ণুপ্রিয়া মণিপুরী ডাইরেক্টর হীরেন্দ্র কুমার সিংহ, গিরকর লগে জুবিন গার্গ ইয়ামপারা জড়িত আছিল, কারণ গিরকর যে আদারে মিঙালর সিনেমাহান ঔহানাত এলাহান জুবিন গার্গেই দেছিলান। একমাত্র হীরেনদা তার লগে যোগাযোগ করে। মুভিহানর মেইন হিরো জিষ্ণু সিনহা। তাও শ্রদ্ধাঞ্জলি জানা। এরে যে এলাহান চলের, এহান আমার আদারে মিঙালর এলাহান। জুবিন গার্গে দেসেহান, শুনে দি গিরি গিথানি। এহান জুবিন গার্গে দেসে এলাহান, এহান। যে এলা হলো। এলাহানর লগে ডুয়েটহান যেহান, যে ঔগো জুবিন গার্গ গিরকে দেসে। খানি পরে হুনানি যিতইগা। এরে, হুনেক আজি মরিয়া অমর যে গিরক, তার কণ্ঠস্বর হুনেক, জুবিন গার্গর এলাহান। আমার বিষ্ণুপ্রিয়া মণিপুরী ঠারে গিরকে কতেও করে দেসে, তার উচ্চারণ বুলতাং নাই না, তার ভাষা মানে ইহান, তার কতেও করে দেসে। মনে নার যে তা বেজাতিয়া অই দেসে আমার এলা, আমার অই দেসে হানি। গান গান শো আছে ইয়া কইয়া। এগো আমার ডাইরেক্টর হিরেনর মিসেসগো, শুভক্ষণা সিংহ, গিথানকগো, ইয়ামপারা আমার বিষ্ণুপ্রিয়া মণিপুরী যে ফিল্ম, এতার এলা গিথানকগো উল্লেখ করেসে। যে এলাহান চলেসে, এহানও গিথানকর লেংকরা এলাহান। শুভক্ষণা সিংহ। গিরকর নারে আজি হবা নুংশিপা আমার ইমার ঠারে হুনানি পারিয়ার কতি হারৌ লাগে। মারাদি সিঙ্গার আগো আছে নির্মল সিনহা। গিরক ইয়ামপারা সিরিয়াস আছিল, নরাইয়া। গিরক প্রভুর কৃপায় হবাই আলো। যোগদান দিয়া গিরকর আত্মার শান্তি হইতে বুলিয়া হাবি প্রভুর মাগে। আহাদে সিতাই আমার যত শিল্পী লগে এলাদেসি, উতার মা আমার আধারিঙ্গালোর মুখ্য শিল্পী অর্থাৎ অ্যাক্টর স্বপন কুমার সিংহ, অ্যাক্টর জিষ্ণু প্রসাদ সিংহ, অ্যাক্টর উৎপল সিনহা, অ্যাক্টর শুভেন্দু সিনহা, অপরপারে নায়িকার মাঝে আহিতাই রুবি সিনহা, অপেইত মলিনা সিনহা, কবিতা কৃষ্ণমূর্তি আমার অ্যাসিস্ট্যান্ট ডিরেক্টরগো, লগে লগে আছে আমার, কি নাম? বিনয়া সিনহা। আর ডিরেক্টর আহেতাই তিলক সিনহা, নির্মল সিনহা গায়ক, যেগো আধারিঙ্গালোর হাবি এলাদেসে, তাও জুবিনর এ সিনেমাত এলাদেসে, লগে লক্ষণ সিনেমাত এলাদেসে, আজি হাবি পুলইয়া আমি গিরক আজি দৌর ভাইয়া পেলগা জুবিন গার্গরে অশেষ হৃদয়পা আমি শ্রদ্ধাঞ্জলি কাতকরলাং। আজিকার এ শুভ মুহূর্তত, এ শোক সভার মাঝে আমার আহেদেসি অতিথি মি তানুরে দিয়াক ছুটি তানুর জুবিনর এক্সপিরিয়েন্স সম্বন্ধে য়ারি দেনা বা আমার সিনেমা জগতর খানি নিংসিং আহান, নিংসিং অসি ছুটি তা আগো মাতানিকা বুলিয়া মি স্বপন কুমাররে মঞ্চে ডাহুরি। গিরিগিথানি, মি পয়লাই আমার বিষ্ণুপ্রিয়া মণিপুরী ফিল্ম জগতর ডিরেক্টর ধীরেন্দ্র গিরকরে থাকাত জানাউরি, এহাতে উদ্যোগ আহান নেনারকা, প্লাস এরে কালিঞ্জরর যে সার্বজনীন পূজা কমিটি, তানুরে থাকাত জানাউরি, তানুর ফামহান দেনাকা। গিরিগিথানি, জুবিন গার্গ, তাই তে কালজয়ী শিল্পী আগো, কম বয়সে, মাত্র 55 বছর না 52 বছর বয়সে তা যে পরলোক গমন করলো, এহান কথা আহান আছে, দৈ যেতারে নিয়াম বানা পেইতারা। People whom God loves much, they cannot exist in this world long time. যে মানুগরে ভগবানে নিয়াম বানা পার, ও মানুগো নিয়াম দিন পৃথিবীত নাও থার। এহান জুবিন গার্গ বুলিয়া নাগই, অনেক এক্সাম্পল আছে, কবি সুকান্ত ভট্টাচার্য এবং অনেক নামকরা নামকরা জন, মাইকেল জ্যাকসন পাশ্চাত্য জগতে মাত্র 50 বছর বয়সে মাইকেল জ্যাকসন দৌর খয়া পাসিলগা। এ জুবিন গার্গ মি মাতানি পারুরি ভারতবর্ষ তথা পৃথিবীর একমাত্র গায়কগো, যেগো সিনেমার নায়কগর কি জনপ্রিয়তা আছিল। ভারতে কোনো গায়ক নাগই যেগো স্টেজে হমিতেগা অমাটিক মানু পাগল অইলাতা। এসাদে গায়কগো যেগো তাই ভার্সেটাইল সিঙ্গার, নিজে এলা লেখলো, নিজে সুর দিল, নিজে হাবিতা করলো এবং তা ভারতর হাব্বি ভাষাত তা এলা দিল এবং বাংলা ফিল্ম জগতে প্রায় তা 20,000 গজে এলা দিয়া গেছেগা বাংলা ফিল্ম জগতে। অমাটিক তা পপুলার বেঙ্গলে, প্লাস বোম্বে তো প্রায় তা 10,000 সিনেমাত গান এলা দিয়া গেছেগা। এবং হাব্বিত্ত হারৌর য়ারিহান আমার বিষ্ণুপ্রিয়া মণিপুরীতেও তা এলা দিয়া গেছেগা। ওহানর ক্রেডিট আমার ডিরেক্টর ধীরেন্দ্র গিরক। নিজের লেখা, নিজের সুর করা এলাহান তা আমার পৈলাকার মাল্টি ডাইমেনশনাল যে ফিল্মহান আধার ইমিঙাল, ওহানাত তা এলা দেছিল এবং মোর তা সৌভাগ্যহান অছিল ও এলাহানাত অভিনয় করানির। এবং কিন্তু দুঃখর কথাহান, এলাহান যেবাকা শুটিং অছিল মেঘালয়র সুমের টপে, মাত্র দিন একখান শুটিং অইলতা, এবং এলাহান কমপ্লিট না অসিল, হীরেন্দ্র হারপাসে। এলাহান কমপ্লিট না অসে, শুটিংও কমপ্লিট না অসিল, এবং যে কোরিওগ্রাফারগো ডাহানি অসিল, ও যেহেতু আমার ঠার না হারপার, এলার মিনিংর স্টেপ উতা তা মাতানি নোয়ারের, লমইতেগা হীরেন্দ্র গিরকে কতহান পোজ দেওয়াইল, ওহানলই ইমে 11টাত্ত শুটিং আরম্ভ অইল, 2:30টাত শুটিংহান লমইল, পিছেকার দিন কোনো শুটিং না অসে। ও টুকরাহান জুড়া জুড়া দিয়াই এ এলাহানর শুটিং অসিল। পুরা আস্তা সিনেমাহানর শুটিং নাসিল, এহান আমার মোর আফসোসহান আছে। হীরেন্দ্র গিরকরাং ফুল এলাহান এপাকাও নিশ্চয় থাইব। সময় পেলে এলাহান আমি কমপ্লিট করতাঙাই। আর মাতানির কিত্তাও নেই। যে মানুগো দইল এবার ফিরি এহাদে ট্যালেন্ট আর পৃথিবীত ফিরিয়া নাইতই। হুদ্দা মি কথাহান মাতুরি। এ কথাহানলো মি শেক্সপিয়ারর, এ কথাহানলো মি লমকরুরি। When you came to this world, when you came to this world, you cried, people laughed. তি যেবাকা পৃথিবীত জন্ম অসিলে, তি কাঁদলে মানুয়ে আহিলা। But you do something in your life. But you do something in your life. তি জীবনে এমন কাম করিয়া যাগা। When you will leave this world, you will laugh, other will cry. তি পৃথিবীত থাইতে এমন কাম করিয়া যাগা, তি দৌ অনার পিছেদে, তি আহিতে মানুয়ে লৌ মেলিয়া কাঁদতাই। এহান বুলিয়া মোর বক্তব্য লমকরুরি। ধন্যবাদ। ধন্যবাদ স্বপন গিরক। এবাকা যেতাই স্বপন গিরকে মাতে গেলগা, হাইয়ানি আরিয়ান, যে এলাহান মি জুবিনরলো করেছিলু, রেকর্ড করুয়াছিলু, এলাহান সম্পূর্ণ শুটিং নাও অসে, কারণ ওহান মাতে নোয়ারিয়ার যেহানর কারণে মি না মাতুরিতা। যেগো অ্যাক্ট্রেস আছিলি, ও অ্যাক্ট্রেসগো, ওগোর হাজব্যান্ডও যেগো, ওগোই খুলিয়া মাতেদি, শুটিং না দে, তার না শুটিং না করতই বুলিয়া নিয়া গেলগা। যাই হোক, আমি কম্প্রোমাইজ করিয়া এলাহানরে আজাদি দিলু, লমকরেছি, নাইলে তে বহুত আশা করে আসিলাং ও এলাহানলো। তো গিরক স্বপন ওহানলো দুঃখ নাপেই, যেহান অইল ওহান অইল নাই। তে এবাকা আমি মোর স্পিচহান মি লাস্টে দিতৌ, এবাকা যিশুরে আমার সিনেমা জগতর এক্সপিরিয়েন্স বারো জুবিনর সম্বন্ধে খানি মাতানি কা বুলিয়া যিশু গিরকরে মি হেইচা করুরি। ধন্যবাদ হীরেন্দ্র। পয়লাই আজিকার যে অনুষ্ঠান আয়োজন আছে, এহানর মাঝে যেতা মোর কলিগস, যেতা মোর লগে কাম করেছি হাব্বি, হাব্বিরে আমি অভিনন্দন জানাউরি, এপেই আনার কাজ সহযোগিতা করানির কা বুলিয়া। জুবিনদার ব্যাপারে মাতানির মতো তো হেমাটিক ডাঙর মি বক্তাগো নাগই। তা যেসাদে করিয়া গেলগা, উসাদে আজি পেইল। কথা আহান আছে তা হাবিও হারপাসো। তি এমন কাম করিয়া যিতেগা, মরানির পরে তোর পিঠিহানাত কইগো মানু লাইন ধরতারা। ওহান আজি দেখলাং, আমি হাবিও দেখলাং। আস্তা আসামগো পুরা কাদাত ধরেছি। লগে আমিও শোকাহত, কারণ তা হুদ্দা তার এসামিস এলা দিয়া ইয়ে করে তা নাগই। আমার সমাজর প্রতি তার অনেক অবদান আছে, হাইয়ান নাই, এন্দা। যেহানর মাঝে যে, এন্দাই যেহান এলাহান দেউইল, লগে আরতাও এলা আছিল, জীবনে মরণে বুলিয়া। লগে ডল দিয়াও এলা ইল। তো অনেক এলা দিয়া গেছেগা, তার অবদান আছে, যার কারণে আমিও আজি তারে স্মরণ করিয়ার, তার চিরশান্তির আমি কামনা করিয়ার, যাতে তা যেপেই থাইতই হবা ইয়া থাক, হারৌ ইয়া থাক, যে জাগাহানাত গিয়া ফৌসেগা, ও জাগাহানাত ফৌনির কা বুলিয়া মানু কত কিচ্ছু করতারা। এসাদে নেতারও বোধহয় এসাদে এরিয়া না ওর। যে আর্টিস্ট হাবিহান আমি এপেই হাবিহান বলেছিতা। সো, অনুসরণ করানি থক, তার হবা জিনিস উতা আমি লনা থক, আমার নিউ জেনারেশন আয়ার এতা, তা যে পথগদে গেছেগা, তা যেসাদে মানুর কা বুলিয়া করেছে, আমি ও পথে চলিক, হাবিরাং মি এহান অনুরোধ করুরি। এহান মাতিয়া মোর বক্তব্যহান এপেই লম করলু। ধন্যবাদ। ধন্যবাদ। বহুত মূল্যবান কথা দিয়াক চুটি মাতে থইল। শর্টে মাতলে এসাদে নুই লাগে, হাবিও দিয়াক চুটি টললে হবা। শিল্পী যে দূরে দূরে তাই হাবি। কারণ মি এবাকা মঞ্চে আনাকা বুলি আমি উৎপল গিরকরে, আমার অ্যাক্টর, খৌরাং ফিল্ম আহানর অ্যাক্টর উৎপল গিরক দিয়াক চুটি মাতিলে মি হারৌ অইতৌ। নমস্কার হাবিরে। হাবির পইলাই মি জুবিন গার্গ স্যারর নিয়ামপা মি ডাঙর ফ্যানগো। প্লাস আমি প্ল্যান করেছিলাং যে মোর নেক্সট মুভিহান যেহান আইতই উহানাত জুবিন স্যারর লগে মি কাম আহান করতৌ মাতিয়া। ও খৌরাংহান মোরতা আছিল, বাট ও আশাহান আর মানে নাও অইল আর কি। কিন্তু এহানাত হারৌ যে আমার বিষ্ণুপ্রিয়া মণিপুরী ফিল্ম যেতা আছে, ওপির মাঝে তিনহান তা এলা দেছে, যেহানাত আমার হিরেন মামাই ডাইরেক্ট করেছে, প্লাস স্বপন মামাই ওপে অ্যাক্ট করেছে, হলি পিসি ওপে অ্যাক্ট করেছে। ওহানও আমারতা আকইয়া গেছেগা আর কি। হানতে মি আর কিতাও নাও মাতিং, স্যারর আত্মাগো যেপেও থাক, হবাইয়া থাক। Thank you. ধন্যবাদ, আমার অ্যাক্টর উৎপল গিরক। এবাকা মি নির্মল গিরকরে মঞ্চে আনার কা বুলে মি আহ্বান করুম। আধারে মিঙাল সিনেমাহানর কইহান মোটামুটি চারিহান এলার মাঝে এলা দেছেগো। গিরক পইলাকার আমার সিনেমা জগতর প্লেব্যাক সিঙ্গারগো। এহান তাই আজি গিরক কনাক অইতে পারে, কনাক শৌ কিন্তু তার ট্যালেন্টহানলো হাবিত্ত সিনিয়র অইলতা। তার গিরকরেতে হাদিয়া নরাই আমি মোটামুটি আনলাগা জমর দুয়ারেত্ত। আলকরি আনলাগা, মাথা কথা কাম আছে, বাকি আছে, লিন আছে বুলে আনলাগা। হানতে আশা করি এসাদে তি আরাখানি গারিগো বলিয়া বারো সিংহান কর। Thank you, হিরেনদা। মি হাবিরে নমস্কার জানাউরি, পুলদেশি গিরিগিথানি। তারপরে জুবিনদারে তে মি শ্রদ্ধাঞ্জলি দিলাং। তার আত্মা যেপেও থাকগা, শান্তিয়ে থাকগা, হাব্বি তার কা ভগবানরে প্রে করেদি। আর মি তার দিকে এলাহান গুণমনে মনাউরি, যেহান তার আমার বাসাত পইলা দিয়া গেছেগা। যে এলাহান গিরিগিথানি হাবি হুনেছি, জুবিন গার্গে দিয়া গেছেগা। জীবনে মরণে তোর লগে থাইঙ্গা, জীবনে মরণে তোর লগে থাইঙ্গা, তোরে বিসারিয়া হিনতে মি না পেইঙ্গা, জীবনে মরণে। Thank you, গিরিগিথানি। ধন্যবাদ, নির্মল। এলার আসরতে নাগই, যেতাও তোর আবেগ আলো দিলে হবা লাগিল। এবাকা মি তিলক সিনহা গিরক, খৌরাং সিনেমার ডাইরেক্টরগো, আমার সমাজর উঠিয়া আইতারা ডাইরেক্টর, তানুরে নিয়ামপারা বাখান করানি লাগতই যে আজিকালি আমার তার হাব্বিগো আমি যে আগুয়ে যারগাহান নিয়ামপারা চাংখলই তাঙাই সমাজহান এহান নিয়াম দিন নেই। কাকারে ধন্যবাদ, এপি পুলদেশি হাবিরে ধন্যবাদ। আজিকার এরে শোক সভা এহানাত মি নিজেও মনাছিলু যে পইলাতে এসাদে জুতাহান অইতই বুলিয়া হার না পাছিলাং, হানতে নিজে তো গরে আখরুম বা গরর তুলসী পুঙ্গত আমি ইয়ে করতাঙাই বুলিয়া, কিন্তু উহানকা বুলিয়া কাকারে ইয়াম্পা ধন্যবাদ। জুবিন গার্গ স্যারর য়ারিহান এসাদে, মি যেহেতু ত্রিপুরারগো ধর্মনগরে, আসাম মানেই জুবিন গার্গ। জুবিন গার্গ স্যারর পরিচয়হানলই আসামহান চিনানিহান উসাদে অছিল আর কি, একদম কনাকতই। আমি আসামহান শিলচরহানতে এবাকা ডাঙর অইয়া ইয়াতে এপি দেখলুগা, বা মি বর্ডারগো মাটি ক্রস না করেছু এবারাদে। কিন্তু সব সময় তার এলা তা, হুদ্দালা আসাম না হয়, আসামর বর্ডারগো ফারিয়া বাংলাদেশ ওলা লইয়া গেছে আও। আস্তা ইন্ডিয়াহান তার এলা যেসাদেও হুনতারা আসামহান না চিনেছি অইও, ইমে জুবিন গার্গ এহানতে যেসাদেও চিনেছি। হানতে এবাকা মিও খানি সঙ্গীত লাইনগর লগে জড়িত আসু হানতে যেই খবর এহান হুনলু, মানে মে প্রায় 3-4 দিন অইল এহানাত মাতেও নারুরি, কইনার মুঙে কাদানি লাজহান লাগের, হাদিত বাথরুমত লুকিয়া কাদুরিয়া পারা, বারো হগ্গ ঠিক অইলে মুঙে নিকুলিয়া উরি। হানতে জিনিস এহান মানে তার এলা উতা আমার মণিপুরী যেহান এরে এপাকা নির্মল দাই দিল এলা উহান জীবনে মরণে। উহান কনাকে পইলা হুনেছিলু তা গাঙর বিয়াহানাত এলা উহান চলেছিল। তাও এলা উহান হুনিয়া উদিনে তো ঠিক পিয়ে উহান বেজান গুনগুনিয়া আসিয়া। বাকি অন্য এলা নিজর এলা দিয়ারও তো নিংসিং নাইতে পারে। কিন্তু বিষ্ণুপ্রিয়া মণিপুরীর এলাহান কুংহান বুল্লে এক নম্বরে মাইন্ডত টক আহেরহান জীবনে মরণে। স্যারে উসাদে হবা এলাহান আমার গিফটহান দিয়া গেছেগা। বারো আজি এহান মাততৌ, স্যার যেপেইতৌ থাক, হবা ইয়া থাইস, তোর আত্মার শান্তি কামনা করিয়ার, প্রভু তোরে বানা পেয়া থক। এই যে জুবিন গার্গে জীবনে মরণে এলাহান দেনার আগে পয়লা দেহিলতাই আদারে মিঙালর এলাহান। এলাহান লিখেতাই মোর গরগিথানি সৌখনা সিনহা, তেরে মি মঞ্চে আনাকা আহ্বান করুরি। এই বহুত এলা লিখেছে, যেগো ক্যাসেটগো উড়ে জুবিনর মুঙানা বাসে বলতাই, ঔগর এলাও তা হাব্বি তেরতা, তের লিখা। না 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 সকই এলাহান সুর দেহেতাই লেংটির দারকিন্দা বুলতারা যে, দারকিন্দাই আধা সুর দেছে, আধা মি। ওয়ালা আমার দুই ডাঙহানি আধা। আর আধাও পালে রইলে তো বেস্তরি দুই কাম করলা না করবো। ফিনিশিং যেগো দিল ঔ ডাঙহান দিত না। ঔহান দাঁড়িয়ে। গিরিথানি, আজি মি নিয়াম টটরানি নামুনাউরি, কিয়া বুল্লে মোর অন্তরগ কাদিল কাদিল গেছে। জুবিনর অতি মধুর সুরে মোর লেখা সঙ্গীত উতা গেয়া গেলগা, যেহানর নিংসিং অমর অইয়া আছে। ঔ কারণে আজি হীরেন্দ্র সিনহাই শোকসভা আয়োজন করেছে। ঔ শোকসভার মাঝে মি তারকা অতি দুঃখিত ও নম্রতায় মোর আবেগ পেশ করলু। যেপেইতৌ থাক, তার অমর আত্মা হবা ইয়া থাক। ধন্যবাদ। আপ্পানে রাইটার অইয়া থাং। এহান প্রমাণ অইল যে অতি শর্টে সংক্ষেপে হাবি বুঝাইল। এবাকা আমি আমার বেয়াপা যেতা আর্টিস্ট আছি, তানুরও দিয়াক চুটি দূরেত্ত আইয়া আহিন পাহিতা। মি রুবি গিথানক, মলিনা তি আই, যে কোনো আগো আহ, বিনয় তি আই, আহ যেগো খানি টোরে, নাইলে মাতালে হুদ্দা মুনির পালা আনলে দেনা, ঔহান ঠিক নেই না। আহ, তুমি তোমার এক্সপিরিয়েন্স, তুমি দেবার মাঝে কিহান এক্সপিরিয়েন্স পেলে? আয় ওরা। তোর তো ফেসবুকে খুললেই তোর দিহার না। আয়। আজি অরিজিনাল দেহকা। এগো তাই মলিনা সিনহা ইনস্টাগ্রাম খুললেই পেইতারাই। হিন্দি এলাতে পুরা লিখল। আস্তা ফিল্মর এলানি। দাও। Thank you, হিরেনদা। হাবিরে মি welcome জানাউরি আর হাবিরে মি হুমাদুরি, আয়েসো যত পুলসতা হাবিরে। মি মাটিক এক্সপার্টগো নাগই, আর me first chance পেইলুতা হিরেনদার মানে দ্বারাই, দেবা মুভিহানাত। আর এমনিতে ছোট মোটো মানে অ্যাক্টিং খানি করুরি। আর এবাকা মি উৎপললো খানি কানেকশন আছু। আনতে হাবিরে মানে এবাকা কিয়ান মা তুমি জুবিন স্যাররে মি মাটিক নাও চিনেছু, মাটিক ইউ না করেছু, কিন্তু এলা ইয়ামপারা হুনেছু। ঔহানর সালেদে জুবিন স্যার যেপেইও থাক, তা হবা ইয়া থাক, আর আমি হাব্বিয়ে তারে শ্রদ্ধাঞ্জলি দিলাং, তা হাব্বির মানে আশা পূরণ করে দক, তাও আশা পূরণ অইয়া গেলগা, তারে মানে ভগবানে হব্বা করে থদক, যেপেইও থাক। এহানিলে।